안녕하세요. 연수당입니다. 오늘은 조금 이분 이슈가 좀 많이 되신 분이어서 네. 그러니까 갖고 오셨겠죠? 네, 되게 의문점 궁금한 것들이 되게 많아요. 그래서 어떤 분인지 좀 일단 봐주시면 네. 감사할게요. 여자? 네. 자, 봅시다. 관종이네. 관심종자. 관심종자라는 건 이 여자 사주 자체가 자기가 하고 있는 일 자체, 모든 행동, 언행, 자기가 하는 것 자체를 다 티를 내야 되는, 티를 내고 그러니까 관심 받는 걸 좋아해요. 자기가 갖고 있는 사주 자체가 어렸을 때부터 지금까지 다 이슈야 하는 걸 좋아하고, 그리고 되게 근성이 있어요. 끈질긴 고집이 있어요. 그리고 되게 피곤해. 그런 고집들이. 본인도 피곤하고 남들도 피곤하게 하고 그런 성격을 좀 갖고 있지. 근데 그게 진짜 좋진 않아. 근데 자기가 하는 일에 대해서는 어떤 성과를 이뤘을 때, 어떤 일을 이룰 때는 뭔가 결과적으로는 끝장을 보는 성격이기 때문에 한 번은 자기가 원하는 결과를 얻긴 하죠. 그런 결과는 얻기는 해. 그래서 자기 인생에 있어서는 그런 근성은, 끈질김은 좋다라고 보여져요. 근데 이게 잘 써야지. 모든 장점은, 본인이 갖고 있는 장점은 잘 활용을 해야 돼. 그거를 악용을 한다 그러면 그건 분명히 문제점이 크게 일어나거든요. 이 사람은 뭔가 자기의 판단이 굉장히, 나는 이 사람이 현명한 사람이라고 봐. 현명한 사람인데 43이잖아요. 네. 40 들어오면서부터 이 사람의 인생이 나는 하락이야. 아, 그래요? 40 들어오면서부터 항상 우리 할머니가 얘기하시는 거는 사람의 주기는 10년 운으로 바뀐다. 네. 10년이 대운이든 흉년이든 바뀌는데, 이 사람이 한번 시집을 갔다 그러면 한번 이혼을 했을 거고, 이게 일부 종사를 못하는 게 아니라 한번 가정의 흔들림이 분명히 있었을 거고. 왜냐면 이 사람이 뭔가 어떤 계획을 자꾸 세워요. 그러니까 자기가 사업을 한다 그러면 사업 구상을 자꾸 변형을 하거나, 그러니까 변동이 아니라 자기가 하고 있는 일은 바뀌진 않지만 자꾸 변형을 해요. 그러니까 이거 해볼까 저거 해볼까, 이것도 접목해보고 저것도 접목해보고, 이런 데 있어서 뭔가 우리가 지금 시기적으로 힘든 상황이기 때문에 그냥 유지만 해도 잘 본전 뽑는다, 본전한다 하는데, 이 사람은 그 시기에 맞춰서 그냥 쭉 이끌고 가야 되는데 자꾸 변형을 준대요. 변형을 줘야 되는 시기가 아닌데. 그리고 40 딱 들어오면서 이 여자는 자기의 운기 자체가 하락인데도 불구하고 자꾸 상승 운기인 줄 알고 착각을 하는 거지. 그래서 막 뭘 해. 네. 이거 하고 저거 하고 이것도 해보고 저것도 해보고. 네. 그리고 그때서부터 하고 싶은 일들이 많이 생기잖아요. 네. 그럴 때는 어떤 징조가 생기냐면 욕심이 생겨요, 사람이. 네. 돈 욕심이 생기고, 명예 욕심이 생기고, 사람 욕심이 생기고, 모든 욕심이 다 생깁니다. 그런 욕심이 생기다 보면 사람은 꼬꾸라질 수밖에 없어. 그리고 망신수, 구설, 시비 다 들어옵니다. 지금이 딱 그래 보이시는 건가요? 지금? 그리고 이 사람은 지금 이제 9월 2일생이잖아요. 지금 음력으로 9월 달이란 말이야. 어떻게 보면 정점이라고 봐. 자기 생일달. 진짜 안 좋으면? 자기 구설 시비수가 자기 해운년에 정말 안 좋은 수가 들어올 때는 자기 생일달 전달, 자기 생일달 후 이렇게 3개월을 진짜 몸수를 조심해야 되거든요. 생일달 껴있는 달은 진짜 조심해야 돼.
근데 지금 자기 생일달이 껴있죠. 전달, 생일달, 그 다음 달까지는 정말 나 죽었어 하고 숨어 있어야 돼. 아, 숨도 쉬지 말아야 돼. 그 정도예요. 심지어. 그러니까 어. 말하자면 네. 숨도 쉬지 말아야 돼. 응? 숨도 쉬지 말라는 건 입도 뻥끗하지 말라는 소리야. 근데 지금- 묵묵부답. 아, 응. 그렇구나. 그거 많이 안 좋은 상황이네요. 응. 그럼 이 사람이 사람이 있다면 배신도 당해야 되고요. 돈으로도 엮여야 되고, 뭔가 자기 명예가 있다면 명예도 실추돼야 되고, 뭔가 설 자리가 없어요, 설 자리가. 그러니까 최악인 거지, 최악. 근데 이게 언제 회복이 되냐? 예, 안 보여. 회복되는 시점이 안 보이네요. 어. 어. 지금 43이잖아요? 뭐, 우리가 뭐 잘 버티고 어쩌고저쩌고 막 이런 얘기 잘 하잖아, 솔직히. 뭐 내년, 내후년 이것만 좀 잘 버티면 되겠다 하는데, 나는, 이 여자한테 어떻게 얘기를 해줘야 될지 모르겠어, 솔직히. 그 미래도 좀 불투명한 건가요? 어. 아니, 뭔가 계속 일이 엮여서 터져. 근데 그 후폭풍이 너무 크다는 거지. 너무 크다. 그 머리 진짜 잘못 쓴다. 그 정도예요. 똑똑한 사람은 아닌 건가요, 그러면? 응. 선생님, 그 맞아요. 선생님 말씀이 맞는데 지금 상황이 굉장히 안 좋은 상황이 좀 있어요. 근데 이게 아직 뭐라고 설명드리기 좀 애매한데 이 사람이 지금 지금 전체적으로 봤을 때는 피해자처럼 보이는데 아닌데? 아닌데? 이 사건에서 어. 꼭 그렇지도 않아 보이세요? 어. 그래서 그걸 여쭤보고 싶었어요. 이 사람이 완전히 그냥 단순히 피해자일까 아니면 뭔가에 좀 더 가담을 억울한 면은 있겠지. 억울하다고 다 피해자는 아니잖아? 그렇죠, 그렇죠. 무슨 피해자 같은 소리 하고 있네. 그러면은 본인도 뭔가가 좀 여기 좀 엮여 있. 연루되어 있지. 우리가 원인 없는 사건이 어딨어. 털어서 먼지 안 나는 사람이 어딨어. 억울한 면은 분명히 있겠지만 억울한 건 억울한 거고 피해자는 아니지. 피해자는 아니다. 야, 양심도 없어라. 세상에. 그러면 이 사람이 지금 막 주장하고 이런 것들이 거짓말일 수도 있다는 거네요. 거짓도 있지. 100%는 아니겠지만 거짓도 있어. 네네네. 좀 양심은 없다, 야. 어떻게 하면 이리저리 빠져나가 대가리 쓰고 있네. 그런 상황. 근데 이제 이게 근데 좀 멍청하게 판단을 잘못한 게 있어. 어떻게 보면 이 사람이 현명한 사람이긴 한데 이게 한번 우리가 진흙벌에 빠지면 네. 계속 들어가는 거 알죠? 몸부림칠수록 칠수록 계속 빠지는 거 알지? 발 빠졌을 때. 네. 지금 그런 꼴이야. 그러면 이거는 누가 꺼내주지 않는 이상 꺼내주지 않는 애는 계속 그러니까 잔꾀에 자기가 계속 빠지는 꼴인 거죠, 지금. 가만히 있어도 빠지고 움직여도 몸부림치면 더 빠지고. 삼연초가네요. 지금 어떻게 이거를 헤쳐나가야 될까? 그거를 좀 궁금해서. 근데 이게 네. 뭐 최근 한두 달 내에 일어난 사건이 아니라 나는 작년 요맘때 한 1년 전부터 그렇다고. 이게 계속 좀 쌓여 있다가 터진 거 아닐까 싶은데? 알겠습니다. 이분 누군지 일단 말씀을 드리고 좀 더 여쭤봐야 될 것 같아요. 네. 이분은 지금 굉장히 화제가 되시는 누구요? 남현희 씨. 아시죠? 지금 이게 너무 틀면 나오는 분이라. 네. 남현희 씨 사건 아시잖아요. 알죠. 너무 잘 알지. 지금 그런 상황인데 전청조 씨가 자꾸 이제 이 사람이 원했다 하면서 서로 상반된 주장 그리고 이런 사기 사건에도 같이 연루가 돼 있고 공범이다. 다음 달에 결혼한다니면 하루아침에 네, 지금 완전히 그런 상황인데 처음에는 이게 단순히 그냥 사기당한 피해자라고만 생각했는데 선생님이 또 거짓말이고 아니라고 하시니까 피해자는 오로지 피해자만은 아니지. 일단 여기서는 언론에서는 자기가 피해자인
것처럼 얘기를 해야 되니까 일단 몰빵을 시켜야 되는 거지. 이 사람 입장에, 남현희 씨 입장에서는 몰빵을 시켜야지만 자기가 이제, 왜냐면 전청조 씨는 사기꾼이잖아. 그렇죠. 정가도 있고 네. 뭔가 이런 다 거짓말이니까. 근데 이 와중에서도 같이 연루가 됐었잖아. 뭐 결혼을 하네, 뭐 하네, 또 이 사람한테 받은 물건도 있고 맞아요. 이러니까 거기서 이제 자기가 발뺌을 해야 되니 이 사람한테 나도 당했다. 응. 근데 하니까 무조건적인 자기가 피해자는 아니라는 말씀이죠. 아 그럼 받을 땐 언제고. 그러니까 뭐 어. 사기 이런 것도 연루돼 있을 수도 있나요? 뭐 다른 그냥 본인이 사기당한 거 말고 그 사람이 전천용 씨가 남현 씨를 같이 나는 뭔가 공모를 했다고 봐. 공모를 근데 이거를 전청조가 부냐 안 부냐가도 관건인 거지. 근데 그 전천용 씨는 지금 거의 이제 벼랑 끝이에요. 사실 그래서 뭐라도 다 얘기할 수 있는 사람이라서. 그치. 그러면 그게 지금 가장 중요한 건데, 그러면은 이 사람이 그렇게 연루가 돼 있다고 하면은 혹시 그런 관제 수도 보일, 남현희 씨요? 네, 뭐 이렇게 좀 이렇게 수갑을 찬다거나 막 아까 이런 어. 것들도 좀 보일 수 있는지. 수갑까지는 아니고 네. 이게 수갑을 찬다는 거는 이게 구속이잖아. 그쵸. 구속까지는 아니고 자꾸 이제 법원 출석을 한다거나 뭔가 수사를 한다거나 이렇게 이제 그런 것도 다 관제로 보거든. 그렇게 들락달락하는 들락달락 하는 거. 근데 뭐 구속이나 뭐 감옥 가는 이런 일은 그런 것까지는 이제 만약 가기 직전에는 이제 나 돈으로 바르겠지. 어떻게든 그러면 이게 계속 안 보인다고 하셨잖아요. 그러면 이 사람이 이 사건의 끝은 어떻게 될까요? 이 사건의 끝은 남현 씨가 돈 쫓아가다가 돈으로 패가 망신하는 거야. 패가망신이라고 하면 어떤 거죠? 그렇지. 이제 내가 갖고 있는 재산 다 털어가야지. 그러니까는 그렇게 이게 해서 벗어나는. 그러니까 그렇게 해서 뭔가 보상을 해가지고 사건을 종결시키는 종결시키는 거죠. 그런 느낌인 거죠. 그래서 눈먼 돈은 없습니다, 여러분. 그럼. 내 손으로 1원을 벌더라도 떳떳하게 봅시다, 우리. 그러면은 이 사람이 그 전청조라는 사람을 만났을 때 그 어떤 마음을 가지고 막 만났던 걸까요? 이 남현희 씨가 이혼을 했잖아요. 네. 그 사이클 선수였나? 아무튼 마라톤 아, 선수인가? 예. 아무튼 선수 운동하시는 운동하시는 이게 둘이 이런 경제적인 가치관이 굉장히 달라요. 전 남편과. 그래서 남현희 씨는 이런 사치와 어떤 보여주기 식의 어떤 경제적인 걸 굉장히 좋아하고 그래서 관종이란 말씀. 그래서 근데 전 남편은 돈이 있어도 못 쓰는 사람들 있잖아요. 그런 스타일. 그렇기 때문에 그걸로 인해서 어떤 경제적인 가치관 때문에 헤어진 것도 있어. 그게 제일 클 거야. 근데 이 전청조라는 사람을 만나면서 뭔가 굉장히 거대해 보였을 거 아니야. 응? 거짓말인지도 모르고 일단 눈에 보여지는 거니까. 네. 뭐 벤틀리에 막 명품에 뭐 시그널 살고 보통 사람이 못 하는 거잖아요. 일반 직장인들과 우리 진짜 연봉 몇억 하더라도 못 하는 거잖아요. 쉽게 그쵸. 못 하는 거기 때문에 상위 몇 프로만 할 수 있는 거기 때문에 거기에 이제 혹했다고 봐. 그러니까는 돈에 당한 거지. 돈을 쫓다가. 돈을 쫓다가 돈으로 망하는 거예요. 돈을 쫓다가. 그러니까는 자기가 갖고 있는 돈도 이게 다 운으로 다 털려 버리는 거죠. 이거는 뭐 조상 탓할 것도 없어. 자기 운 탓을 해야 돼. 자기 운의 탓. 그럼 마지막으로 이 사람의 말로 그리고 이 사람의 결론은 뭐다? 라고 얘기하시면 이 사람의 결론은 뭐라고 얘기해? 좋은 얘기가 안 나오면 욕 나오는데 어떻게 욕을 할 순 없잖아. 돈 쫓다 못 된다. 지금 딱 그런 상황. 아무튼 뭐 진짜 이제 TV 좀 그만 나왔으면 좋겠어요.
좀 그 생각이. 지겨워. 아. 진짜 이게 처음에는 이런 뉴스가 정말 언론을 도배할 만큼 이슈가 되나? 이 대단한 사람인가? 근데 요즘 뭐 응. 파도 나오니까. 그러니까 파도파도 나오니까 대단한 사람인가? 무슨 뉴스 특보처럼 나와 막. 대단해. 알겠습니다. 감사합니다. 감사합니다.